খালি ছন্ডালা পটাবো না কে, মোকো পটাবা দিস। তুই কি একলা খালি ছন্ডালা পয়সালা খাবি? মোকো খাওয়াচ্ছিস পয়সা। হ্যাঁ, সাজবে না ওটা? বাজার কাম নিয়ে সাজুন তা? হ্যাঁ? বসে একটা চিরকি ভাই, মুই সাজুং। সাজেক, সাজেক, সাজেক। মন সুখ করে সাজেক। আরে কুটকুটি, এতলা সিঁদুর গুলি আইস। এক, দুই, তিন, চার, পাঁচটা। কেনে এতলা সিঁদুর গুলি আইস গে? আরে, মুই জানিস নি? ভাই, মোর পাঁচটা ভাতার। পাঁচটা ভাতার? এতলা ভাতার কোন আগে জোগাড় করলু গে? ও, তাহলে এখনো তুই জানিস নি? নাই। শুন তাহলে, বকল বস। বসো, বসো। ও। এটা কিরম হলো জানিস? কেন, কেন? কোন আছিস তুই? তাড়াতাড়ি চলে আয়, মুই না আমবাড়ি ছু। হ্যালো বেবি, মুই চলে যাও। এখন যাও। চলে যাও। আমি তো চলে আসলো। হ্যাঁ। বাহ, বেবি। দাঁড়ান, দাঁড়ান। খুশুর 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 করে রে। চলো তো। আরে। ইতিনা একটা শব্দটো আসে। চলো, ঢুকি নেই দেখি। চলো, চলো, চলো। লন্ডা ছুটি হবা ভাই। বিয়া দি দিমু। ওই আমটা পড়লি। হেরি। ও মা গো, টুরুলা। এই, ধুলাই, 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 ধুলাই। হ্যাঁ, ধুলাই। তোমরা এটা কি না খান? তোমার বাপ মার নাম্বার কি? হ্যাঁ? এগেন্ডি প, প, প। প্রা, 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 প্রা। এগেন্ডি পু, পু, পু। ফুটনি ভালোই পারিস। তারপরে তো? তারপরে তো? হ্যাঁ। বেবি, ঘুমে যাই। কেন রে দে, উঠতে যাও। তো তুমি একটা কথা কই? কি কবু তাড়াতাড়ি কো, মুখ হাগবামে না। মুই না, মুই না। কি কবু কো, তাড়াতাড়ি। মুখ হাগবামে না। পাং, তুই থাক। কথা? মুই না তো ভালোবাসি। সেটাই ভালোবাসিস? হ্যাঁ, হ্যাঁ। ও তো অনেক দিন থেকে ভালোবাসো। তুই কবাই নি পারু। চ বৌদি, তাহলে বিয়া করি। চ, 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 চ। বৌদি, তোর না হাগবা নাই লাগে? এই, হাগে টাগে তো বিয়া করবো, চ আগে। ফুটনি ভালোই পারিস। তারপরে তো? তারপরে তো? হ্যাঁ। বৌমা, এ বৌমা, আমাক ভাত আনি দে তো। যাই। ওকে, ওকে, ওকে। হা, হা, হা। গেলটা বসো। আহা, আমি পারি না, আর পারি না, আমি কেন মরি না? তোর এত কেনে লেট তে? মুই জানিস নি, মোর তিনটা ভাতার দিতে দিতে একটা লেট হয়ে গেল। তুই ভাবিস না, ভাত দিই নো? তাড়াতাড়ি কো, মোর বাড়িত মেলা কাম আছে। কাম একলাই যাকে, কুবাই এই যে না বুঝি নেই, গল্প করি। গল্প করবো না, মোর ভাতার যদি জানিস, মোর ভাতার একটা ফুড়ে দে, রাইতে। আচ্ছা বৌদি, মুই না তো খুবই ভালোবাসু, মুই তো বিয়া করবা চাইছি। মুই তো ভালোবাসু। তো ঠিক আছে, মোর তো ইন্না ইন্না আছে, তাহলে মুই ই পাকাই দে। আচ্ছা, তাহলে তুমি যাও। বিয়া তো হয়ে গেল। পালাও মুই। তুই না কাঠি না থাকিস গে। পুছা না, তুই থাকো। যে কচুং তেই শুনে। বয়স ঠিক আছে কিন্তু। বড়টা মোক কলাত করি নিবে, খালি কলাত করি, এত সুখ, সুখ। আর তোর ভাতার তো করিস নি কেন আগে? হে, মোর ভাতার তো বুনি নি কে, চ বাজার। হ্যাঁ, তুই তোর গল্পটা শুনি নি রাত হয়ে গেল। চ বাজার, চ বাজার, চ বাজার, চ। রাত হয়ে গেল? হে, চ বাজার, চ, তোর ভাতার ডাক। ভাতার, ভাতার। বাজার যাবে না, জল পড়ে দে। যাং রে, তুই তো গল্প না গাই আইস। চ, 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 চ।